ވެކްސިންގެ ކަންތައް ވެންޓިލޭޓަރަށް ވީ ގޮތަށް ވެ ނުދިޔުމަކީ، މިހާރުއްސުރެ ފެށިގެން އަޅުގަނޑުމެން އެކަމަށް ސަމާލުވެ ތިބެން ޖެހޭ ކަމެއް. އަދި އަދަށް ދާންދެން ވެސް ވެންޓިލޭޓަރެއް ރާއްޖެ މި ކަމާ ގުޅިގެން ގެނެވިފަކާ އޮތީކީ ނޫން. އެގޮތަށް ވެކްސިންއަށް ކަންތައްތައް ދިމާވެއްޖެ ނަމަ އެއީ ވަރަށް ހައްސާސް މައްސަލަޔަކަށް ވެގެން ދާނެ. މި ބަލިމަޑުކަމުން ސަލާމަތްވެވޭނެ ދުވަހެއްވެސް އަދި ބުނެދޭން ވެސް އެނގިފަ ނުވާއިރު، ބައްޔަށް އޮތް ހަމައެކަނި ހައްލަކީ މި ބައްޔަށް ފަރުވާ ކުރެވޭނެ ވެކްސިނެއް އުފެއްދި، ދުނިޔޭގެ ހުރިހާ ހިސާބެއްގަ މި ވެކްސިން ލިބޭނެ ގޮތް ފަހިވެގެން ދިޔުން. ކޮވިޑާ ދެކޮޅަށް ވެކްސިނެއް އުފެއްދުމަށް 150އަށްވުރެ ގިނަ ފާމަސިއުޓިކަލް ކުންފުނިތަކުން ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުންދާއިރު، ވެކްސިން ބޭނުން ކުރެވޭނެ ކަމަށް ލަފާކުރެވެނީ އެންމެ އަވަހަށްވެސް 2021 ވަނަ އަހަރުގެ ކުރީކޮޅުގަ ކަމަށް ޑަބްލިއުއެޗްއޯއިން ވެސް ވަނީ މީގެ ކުރިން ބުނެފަ. މުޅި ދުނިޔޭގަ ބަލިމަޑުކަން ފެތުރުނުތާ މިއަންނަ ޑިސެމްބަރަށް އަހަރެއް ވާއިރު، ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ވެކްސިނެއް އުފެއްދުމަށް ރެޔާ ދުވާލު ކުރި ބުރަ މަސައްކަތުން މިހާރު މިވަނީ މި ބައްޔާ ދެކޮޅަށް ވެކްސިނެއް އުފެއްދި އުއްމީދު އާލާވެފަ. އެގޮތުން ޗައިނާޔާ ރަޝިޔާއިން އަދި އެމެރިކާއިން ވެސް ވަނީ މި ރޭހުން ކުރި ހޯދާ ވެކްސިން ބޭނުންކުރުމަށް ތައްޔާރުވެފަ. އެގޮތުން އެމެރިކާގެ ފައިޒާ ކުންފުންޏާ ޖަރުމަން ވިލާތުގެ ބަޔޮންޓެކް ކުންފުނިން ކޮވިޑް 19އާ ދެކޮޅަށް އުފައްދާފައިވާ ވެކްސިންއިން 90 އިންސައްތައަށްވުރެ ގިނަ ކޮވިޑް ސެލްތައް މަރާލާކަމަށް ކުރި ތަޙްލީލްތަކުން ދައްކާފައިވޭ. އަދި ރަޝިޔާއިން ކޮވިޑް 19އާ ދެކޮޅަށް ތައްޔާރުކުރި ވެކްސިން ސްޕަޓްނިކް ވީ އެގައުމުގެ ރައްޔިތުންނަށް ހިލޭ ލިބޭނެ ކަމަށާ، ބައިނަލްއަޤްވާމީ މާކެޓްގަ މީހަކަށް 20 ޑޮލަރުގެ ރޭޓުން ލިބޭނެކަން މިހާރު ވަނީ އިއުލާންކޮށްފަ. މިއީ ސައިންސަށާ އިންސާނުންނަށް ލިބުނު ބޮޑު ކުރިއެރުމެއް. ބައެއް ގައުމުތަކަށް އަންނަ ޖެނުއަރީން ފެށިގެން މި ވެކްސިންތައް ބޭނުންކުރަން ފަށާނެކަން ވެސް ވަނީ އިއުލާންކޮށްފަ. ރާއްޖެއިން ވެސް ކޮވިޑް 19ގަ 9 މަސް ދުވަސް ހޭދަކުރެވުނުއިރު، ގިނަ ބައެއްގެ ފުރާނަ ވެސް ވަނީ ބަލީގަ ފަރުވާއެއް ނުހޯދި ގެއްލިފަ. އެއާއެކު، ރާއްޖެއިން ވެސް އިންތިޒާރު ކުރަމުން ދިޔައީ ވެކްސިނެއް ލިބޭނެ ދުވަހަކަށް. އަންނަ އަހަރުގެ ކުރީކޮޅު ރާއްޖެއަށް ކޮވިޑް 19ގެ ވެކްސިން ފުރަތަމަ ބެޗް ލިބޭނެ ކަމަށް ހެލްތް އިމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރުގެ ތަރުޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤް ވަނީ ވިދާޅުވެފަ. އެގޮތުން ވެކްސިން ލިބޭނީ އެކި ބެޗް ބެޗަށް ކަމަށާ، ރާއްޖެއަށް ވެކްސިން ލިބެމުންދާ ވަރަކުން ވެކްސިން ޖަހަމުން ގެންދާނެ ކަމަށް ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވި. ނަޒްލާ ވިދާޅުވީ، ވެކްސިން ލިބެންވާއިރަށް ވާންޖެހޭ ތައްޔާރީތައް ވުމުގެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރިއަށް ކަމަށާ، އެގޮތުން ނެޝަނަލް ސްޓިއަރިން ކޮމިޓީއެއް މިކަމަށް އެކުލަވާލެވި، އެ ކޮމިޓީގެ ބެލުމުގެ ދަށުން ވެކްސިން ބަހައްޓާ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމާ، އެކަމުގެ އެސެސްމަންޓެއް ހެދި ބޭނުންވާ ސާމާނު ގަތުމުގެ މަސައްކަތް ކުރިއަށްދާ ކަމަށް. ޑޮކްޓަރ ނަޒްލާ އިތުރަށް ވިދާޅުވީ، ވެކްސިން ފެސިލިޓީގެ ދަށުން ރާއްޖޭގެ އާބާދީގެ 20 އިންސައްތައަށް ވެކްސިން ލިބޭނެ ކަމަށާ، އެކަމަށް ބޭނުންވާ ޕްރޮޕޯސަލްތައް ހެދުމާ، ވެކްސިން ލިބޭ މިންވަރަކުން ވެކްސިން ޖަހާނެ ފަރާތްތައް ގިންތިކުރުމުގެ މަސައްކަތް ހަލުވިކަމާއެކު ކުރަމުންދާ ކަމަށް. އެގޮތުން އަންނަ އަހަރުގެ ކުރީކޮޅު ރާއްޖެއަށް ވެކްސިން ލިބެންވާއިރަށް ވާންޖެހޭ ހުރިހާ ތައްޔާރީތަކެއް ވެވޭނެ ކަމަށް އުއްމީދުކުރައްވާ ކަމަށް ނަޒްލާ ވަނީ ވިދާޅުވެފަ. އެއާއެކު ދެން އުފެދޭ ސުވާލަކީ، ވެކްސިނަށް ވެންޓިލޭޓަރުތަކަށް ޖެހުނު ހާލު ނުޖެހޭނެތޯ ކުރެވޭ ސުވާލު. ރާއްޖޭގެ ކޮވިޑްގެ ހާލަތު ފުރަތަމަ ފެށިގެން ކޭސްތައް ހާހުން މައްޗަށް ގޮސް، ހޮސްޕިޓަލްތަކަށް އެޑްމިޓްވާ މީހުންގެ މިންވަރުވެސް އިތުރުވެގެން ދިޔުމާއެކު، ރާއްޖޭން ބޭރުން ރާއްޖެއަށް ބޭނުންވާ ސިއްހީ ސާމާނު ގެނައުމުގެ މަސައްކަތް ކުރި ގޮތާ، ދެއިރު ދެދަޅައަށް ނޫސްވެރިންގެ ބައްދަލުވުންތައް ބާއްވާ، ނޫސްވެރިން ވެންޓިލޭޓަރުތައް ލިބޭނެ ދުވަހެއް އަހަމުން ދަނިކޮށް، ވެންޓިލޭޓަރުގެ ތެރެއިން ބޮޑެތި ޚިޔާނާތްތަކެއް ވެފަ އޮތްތަން ރައްޔިތުންނަށް އޮތީ ފެނިގެން ގޮސްފަ. އޭރު ދެއިރު ދެދަޅައަށް ޕްރެސްތައް ބާއްވާ ކޮންމެ ފަހަރަކު ނޫސްވެރިން އެއް ސުވާލެއް ކުރާތީ ކަންބޮޑުވާ މީހުން ވެސް އުޅުނުއިރު، އެންމެ ފަހުން ބިތުފަންގި ނެގިއިރު، ބިތުފަންގި ދޮށުން ކެޔޮ ކޭވަރު އޮތީ ފެނިފަ. އެހެންކަމުން މިފަދަ ހާލަތެއްގަ ގައުމު އޮއްވާ، ހިޔާނާތުގެ މައްޗަށް ހިޔާނާތް ވަމުން ގޮސް، މިނިސްޓަރުން އިސްތިއުފާ ދެއްވަން ޖެހޭ ހިސާބަށް ދިޔުމުން، މިހާރު ރައްޔިތުންގެ އިތުބާރަކީ މިކަންކަމުގެ މައްޗަށް ނެތް އެއްޗެއް. އެހެންކަމުން ވެންޓިލޭޓަރުތަކަށް ވީގޮތް ވެކްސިނަށް ވެދާނެތޯ މިއީ މިހާރު ކުރެވޭ ސުވާލެއް. މި ސުވާލުތައް އުފެދިގެންދަނީ އަޅުގަނޑާ އާއްމުންގެ ހިތްތަކުގަ އެކަންޏެއް ނޫން. ދައުލަތުގެ މުހިއްމު މުއައްސަސާތަކުގެ ވެރިންގެ ހިތާ ހިތުން ވެސް ކުރެވޭ ސުވާލަކީ ހަމަ މިއީ. އެގޮތުން ރައްޔިތުންގެ މަޖިލިހުގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ޝަކުވާއަކީ އަދި އެދުމަކީ ވެސް މިއީ. ކޮވިޑާ ގުޅިގެން ރާއްޖެ ވެކްސިން ހޯދުމަށް ކުރާ މަސައްކަތް ވެންޓިލޭޓަރު ހޯދުމަށް ކުރި މަސައްކަތަށް ވީގޮތަށް ވިޔަދީގެން ނުވާނެ ކަމަށް ވިދާޅުވި. ދުބާއީގެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން ރާއްޖެ ގެންނަން އުޅުނު ވެންޓިލޭޓަރުތަކުގެ މައްސަލައަށް އިޝާރާތް ކުރައްވާ ރައީސް ނަޝީދު ވިދާޅުވީ، ކޮވިޑާ ގުޅިގެން އަދިވެސް ވެންޓިލޭޓަރެއް ރާއްޖެ ގެނެވިފަ ނުވާ ކަމަށް. އަދި ވެކްސިން ކަންތައްތައް އެގޮތަށް ދިމާވެއްޖެނަމަ، އެއީ ވަރަށް ހައްސާސް މައްސަލައަކަށް ވެގެން ދާނެ ކަމަށް ވެސް އެމަނިކުފާނު ވިދާޅުވި. ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު، މިނިސްޓަރ އޮފް ހެލްތް އަލްފާޟިލް އަޙްމަދު ނަސީމާ ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފައިވާ ސުވާލު. އަޅުގަނޑު ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެ ސުވާލު ކޮށްލަދެއްވުމަށް، އިއްވާލަދެއްވުމަށް އެދެން. އަދި ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ސުވާލު އިއްވާ ދެއްވުމުން އަމީންއާންމު މިނިސްޓަރ ދެއްވާފައިވާ ޖަވާބު އިއްވާ ދެއްވާނެ. މިނިސްޓަރ ވަޑައިގެންނެވި ނަމަ އަޅުގަނޑުމެންނަށް މިއަދު ވެކްސިންގެ ވާހަކަ އިތުރު ސުވާލުގެ ތެރޭގަ އަހާލެވުނިސް، ވެކްސިންގެ ކަންތައް ވެންޓިލޭޓަރަށް ވީ ގޮތަށް ވެ ނުދިޔުމަކީ، މިހާރުއްސުރެ ފެށިގެން އަޅުގަނޑުމެން އެކަމަށް ސަމާލުވެ ތިބެން ޖެހޭ ކަމެއް. އަދި އަދަށް ދާންދެން ވެސް ވެންޓިލޭޓަރެއް ރާއްޖެ މި ކަމާ ގުޅިގެން ގެނެވިފަކާ އޮތީކީ ނޫން. އެގޮތަށް ވެކްސިންއަށް ކަންތައްތައް ދިމާވެއްޖެ ނަމަ އެއީ ވަރަށް ހައްސާސް މައްސަލަޔަކަށް ވެގެން ދާނެ. ކޮވިޑް-19 ވެކްސިނާ ގުޅިގެން އެކުލަވާލާފައިވާ ބައިނަލްއަޤްވާމީ ކޮވެކްސް ފެސިލިޓީގެ ދަށުން ރާއްޖެއަށްވެސް ވެކްސިން ހަމަޖެހިގެން ދާނެކަމަށް ފިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރުވެސް ވަނީ ވިދާޅުވެފަ. އެގޮތުން ކޮވެކްސް ފެސިލިޓީގެ ގޮތުގަ 146 ގައުމެއްގެ ބައިވެރިވުމާއެކު މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަމަށާ، މި ފެސިލިޓީގެ ދަށުން ރާއްޖެއަށްވެސް ވެކްސިން ހަމަޖެހިގެން ދާނެކަމަށް އަމީރު ވިދާޅުވި. ރަޝިޔާގެ އާރްޑީއައިއެފް ސޮވަރެން ވެލްތް ފަންޑްގެ ވެރިޔާ ކްރިލް ޑިމިޓްރީވް ރޮއިޓާސްއަށް ދެއްވި އިންޓަވިއުއެއްގަ ބުނެފަވަނީ، ސްޕުޓްނިކް ވީގެ އަގު ވާދަވެރި ވެކްސިން އުފައްދާ ފަރާތްތަކަށްވުރެ އެތައް ގުނަ އަގު ހެޔޮވާނެ ކަމަށް. އިނގިރޭސިވިލާތުގެ ބޭސް އުފައްދާ ކުންފުންޏެއްކަމަށްވާ އަސްޓްރަޒެނެކާ އާ އޮކްސްފޯޑް ޔުނިވާސިޓީއިން ބުނާ ގޮތުގަ، ކޮވިޑްގެ މި ހާލަތުގަ އެ ކުންފުނިން އުފައްދާ ވެކްސިން ވިއްކާނީ ފައިދާޔާ ނުލާ. އަދި އެކަމުގަ މިހާރު ގައުމުތަކުގެ ސަރުކާރާ އިންޓަނޭޝަނަލް ހެލްތް އޯގަނައިޒޭޝަންތަކާ އެކު އެއްބަސްވުންތަކަކަށް އާދެވިފަވާ ކަމަށްވެސް އެ ކުންފުނިން ބުނޭ. އެގޮތުން އެ ކުންފުނިން އުފެއްދި ވެކްސިން 2.5 ޑޮލަރަށް ލިބޭނެ ކަމަށް އަސްޓްރަޒެނެކާއިން ބުނޭ. ފައިޒާއިން އުފެއްދި ވެކްސިން 20 ޑޮލަރަށް ލިބޭއިރު، މޮޑާނާއިން އުފެއްދި ވެކްސިން އުޅެނީ 15 އަދި 25އާ ދެމެދުގެ އަގެއްގަ. ރަޝިޔާގެ އާރްޑީއައިއެފްއިން ބުނި ގޮތުގަ، ނޮވެމްބަރު 11އާ ހަމަޔަށް ސްޕުޓްނިކް ވީގެ ފޭސް 3ގެ ޓްރަޔަލްގަ އެއްވެސް މީހެއްގެ ގައިން ސީރިއަސް ސައިޑް އެފެކްޓެއް ފެނިފައެއް ނުވޭ. ނަމަވެސް ބައެއް ބައިވެރިންގެ ކިބައިން ކުރު މުއްދަތަކަށް ހުންއައުން ފަދަ އާދައިގެ ކަންކަން ފެންނަ ކަމަށް ބުނެފަވޭ. ޑިމިޓްރީވް ބުނީ ސްޕުޓްނިކް ވެކްސިންއަކީ 95% އެފެކްޓިވް ވެކްސިނެއްކަމަށް 18,794 މީހުން ބައިވެރިވި ކްލިނިކަލް ޓްރަޔަލުން އެނގޭ ކަމަށް. މި އަހަރު ނިމުމުގެ ކުރިން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް މި ވެކްސިންގެ 50 މިލިއަން ވެކްސިން ޑޯޒް ސަޕްލައި ކުރެވޭނެ ކަމަށާ، 2021 ނިމުމުގެ ކުރިން 1.3 ބިލިއަން ވެކްސިން ޑޯޒް ސަޕްލައި ކުރެވޭނެ ކަމަށް ފައިޒާ ކުންފުނިން ވަނީ ބުނެފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ވެސް އުންމީދަކީ، ކޮވިޑާ ގުޅިގެން ރާއްޖެއަށް ވެކްސިން ހޯދުމަށް ކުރާ މަސައްކަތް ދުބާއީގެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން ރާއްޖެއަށް ގެންނަން އުޅުނު ވެންޓިލޭޓަރުތަކަށް ޖެހުނު ހާލު ނުޖެހި، ވެކްސިން ރާއްޖެއަށް ލިބި މި ބަލިމަޑުކަމުން އަވަހަށް އަރައިގަތުން.